बुरा दिए स्लोली स्लोली जाओ বাতাস দেওয়ার জন্য ঘোড়াগুলাতে দাও वही साउंड हो गया हाँ पिक्चर গোষ্ঠীর মতো মনে হচ্ছে দেখতে ये देखो कारपेंटर কাঠ মিস্ত্রিদের কাঠের জন্য ডিজাইনের জন্য মেশিন কোরআন কাঠ দিয়ে বানানো ঘরের ছাদ এটা পুরানা একটা বাস ছিল ভেঙে গেছে টুকরা টুকরা তারপর ওরা রেখেছে पानी भी था उधर वेट Glashalle, die ist dann gebaut worden. Das ist nicht mehr so wie früher. Aber die haben ja 3 Türme gehabt. Und dann haben die auf Sand gebaut und sind dann abgesackt und jetzt haben wir es dann so aufgebaut. Was ist denn mit der Kapelle in der Zukunft passiert? Ja, da ist alles, da war ja so eine Kapelle, genau. Das ist nicht mehr der Marktplatz. Und wir haben ja jetzt hier, da ist ja eine Bücherei und die Bürgercenter. Nee, sehr interessant. Aber hier ist ein Bauhaus. ब्रेड और चीज तीर धनुक हाँ
ওই যে এখানে কাজ করতেছে। হ্যাঁ Mami, da ist eine Frau. Mami, da ist eine Frau. Mami, da ist eine Frau. Ja, da dürfte man drauf. Mama, jetzt Ja. Ach, guck mal, hier ist glaube ich noch so ein Gucklauf. Nee, zu kalt. Ich würde sagen, ich würde es hier denn. aber ist die Leiterin angehängt? Ja, হ্যাঁ aber dann kannst du dir auch keinen Spinner fangen. নোট লিখ দিয়ে না, হিসাব লিখ দিয়ে ওই कौन कौन काम पे आया था রুটিন কাজের। হ্যাঁ কাজ। কয়েন, বালতি, ঝুড়ি, वो भी है। Ja, komm jetzt mal runter. ইয়ে মাটি ওই সময়কার পাথর বানানোর যে সাইজটা দেয়, ডাইস, এটা ইট বানানোর। পানি, বাট ইটস নট পানি। এমনভাবে ডিজাইন করছে যে মনে হবে এখানে এখনই পানি আসছে, বাট এটা পানি না। হ্যাঁ এটা হচ্ছে মানে আর্টিফিশিয়াল বানানো, এই সময়ের ঘোড়ার গাড়ি। ভেড়া, ছাগল, মুরগি, হাঁস, ওই যে ভিতরে হাঁস। हाँ नहीं, वो जो लोग देखते हैं ना, वो लोग Ja, Schatzi, du rennst aber bitte nicht zwischen die Füße von হ্যাঁ Ja, komm, warte. এটা লেদারের ওই সময়ের পানি নেওয়ার বালতি। ও কাজ কাপড় শুকাইতে দিছে, লন্ড্রি। পানি তোলার কুয়া, বাট এটা বানানোই। খাবার খাইতেছে ওদের কেতনা। ওই যে সবাই খাবারে বসে গেছে। কি খাও ইলিয়া? স্যুপ খাও? ডেরিয়া क्या खा रही हो? স্যুপ। হ্যাঁ ওই যে বিড়াল একটা উপরে। এখানে রান্না করার জন্য সব ব্যবস্থা আগেইভাবেই রান্না করা হতো। মিউজিক বাজতেও পারে, শিওর না। ওই যে পোলট্রি কিভাবে হইতো, কত বড় বড় মুরগি। ওই যে মাটির প্লেট, ঝাড়ু ঝাড়ু, ঘর ঝাড়ু দেন নাই। মুরগি ডাকে উঠে যাও, ওই যে রসুন টসুন ঝুলানো। ये क्रोएटर है सारे।
হুম। আজকে হচ্ছে আইনহাইট টাগ, যার জন্য এগুলা ওপেন, ফ্রিতে ভিজিটের জন্য ওরা সুযোগ দিয়েছে। সবাই বাচ্চাদের নিয়ে এসেছে, আমরাও এসেছি। ये टॉयलेट है, ये टॉयलेट टॉयलेट है এটা টয়লেট। Guck mal, das ist der Klodeckel. Hier haben wir den Deckel. Das ist das, was in deinem Ritterbuch Hier haben wir den Deckel einfach. ist ins Wasser geplumpst, wie in deinem Buch. Das ist Wasser. দেরিয়া, দেরিয়া। Man फोन था क्या ये गर्दन হ্যাঁ, ऐसे भी उठा भैया let's go, let's go. Cheers. ये वॉल देखो, এই যে এখানে বাচ্চারা হচ্ছে লাইব্রেরির ভিতরে জুতার বক্সগুলা ইয়ে করবে, ক্রাফটিং করবে, বাস্টেল করবে এখন ওরা সবাই। Tasin, Deria, Julia.